কে দিছে? তোমার কে দিছে? বাবা, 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 বাবা। Hello my sweet viewers, আসসালামু আলাইকুম, welcome back to my channel. আশা করাম আপনারা হকল ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সকলর দোয়ায় আমরাও ভালা আছি। আর আপনে যদি নতুন অইন আমার চ্যানেলো, প্লিজ আমার চ্যানেলটা সাবস্ক্রাইব করার কথা ভুলবা না। মনো করি বেল বাটনটা প্রেস করিয়া রাখবা। সকালে ঘুম থাকি উঠিয়া ব্রেকফাস্ট দিয়াউ শুরু করছি আজকের ব্লগটা। তো আজকের পুরা দিনো যেতা যেতা করছিলাম, ওগুলাও আজকে শেয়ার করমু। তো সকালে ঘুম থাকি উঠার পরে খুব বেশি ফ্রেশ লাগের, সানি ওয়েদার দেখিয়া মনটা অনেক বেশি ভালা অইগেছে, যার কারণে সব কিছু করতে আলাদা একটা এনার্জি পাইরাম। তো এখন আলিশা জিবরানও উঠি গেছইন, তারারে এখন ব্রেকফাস্ট করাইরাম। আমার সাইকেল, আমার সাইকেল, আমার খোলা, আমার খোলা দাও, খোলা, খোলা। সকালে ঘুম থাকি উঠার পরে কাজ শুরু অই যায়, একটা পরে একটা, serial by serial. So আজকে কুনু রান্দা বাড়া আছিল না তেমন, আগর দিনকু রান্দিয়া রাখছি। আর এখন খালি জাস্ট রান্দিছিলাম আলিশা জিবরানর লাগি চিকেন দিয়া, আলু দিয়া, আনা জালে, অর্থাৎ আনা মরিচে। সো আর কিছু কাম নাই, আর ঘরর টুকটাক আটানি আর আলিশা জিবরানরে টাইম দেওয়া। তো আমরার সকালে একটা পার্সেল আইছে, রিসিভ করছি। তো একটা অইলো গিয়া গত 2-3 দিন আগে আমরা অর্ডার দিছিলাম আলিশা জিবরানর লাগি সাইকেল। তো জিবরানরটা আইছে, আলিশারটা আইছে না। তাই দেখতা পারবা কিতা অবস্থা করের একটা খুলতে করিয়া জিবরানর। খোলা দাও, খোলা দাও। আব্বু, মামি, খুলে দাও। আমি খোলা, খোলা আছে। খোলা, খোলা। জিবরানর। জিবরানর। গ্রিন কালার, তোমারটা পিঙ্ক কালার, এখনো আইছে না, আইবো। This mine, this mine. মারিও না, মারিও না, মারিও না। খুলিলাই, খুলিয়া টায়ার লাগাইতাম না। পরে মারবো। ভাগ্যিস সাইকেলটা সেটিং আছিল না, যার কারণে বাঁচা গেছে। আলিশারে কইছি যে আমরা একটা সেটিং নাই, নষ্ট, ভাঙ্গা দিলাইছে, ওটা চেঞ্জ করা লাগবো। তো তাই পরে বুঝছে, তো তার লাগি তো অইছে। আসলে না পারিয়া বাচ্চাইন্তর লগে মিছা মাতিছি, কারণ ইটা যদি সেটিং করিয়া দেওয়া অইতো, তাইলে দুইজনর মাইর সামলানি গেল না অনে। তো তা করিয়া গেছে আমরার দুপুরে। তো লাঞ্চর আগর দিনাকু রাত্রে, বিকালে আমি এদিন রান্দিলাইছলাম। তো ওটার লাগি দিনও ফ্রি আছলাম, খালি আলিশা জিবরানর লাগি একটা তরকারি ফাঁকেদি রান্দিলাইছি। আর আসলে আমি সবচাইতে বেশি মাছ মাংস থাকিও নিরামিষ টাইপের খানিটা ভালা পাই, আমার কাছে মনে হয় যে এদিন আমি পেট ভরিয়া খাইতাম পারি। তো যাই হোক, খাওয়া দাওয়া করলাম, পরে আমি কইতে কিছু একটা বানাই বিকালের নাস্তা। তো ইখানো আমি এখন ডিটেলস দিলাই, কিতা নিছি, ময়দা নিছি 2 কাপর লাখান, আর অইছে গিয়া বাটার নিছি 2-3 চামচরে আমি আগে থাকি মেল্ট করিয়া দিলাইছি আর কি, আর লবণ অ্যাড করছি, আর সামান্য এক ফুটা সয়াবিন তেল অ্যাড করছি। অ্যাড করিয়া আমি ভালা করি লাড়িয়া একটা খাই বানাইরাম, সুন্দর করি একটা ডো অইতো। তো আমি ইখানো নর্মাল পানি অ্যাড কররাম, আর খাইটা যার যারই ডিপেন্ডস করে কতটুকু পানি লাগবো ময়দার উপরে বা যতখান পরিমাণ অনুযায়ী। তো যাই হোক, তো আমার do ready অই গেছে। আমি এখন একটা 15 মিনিটর লাগি রেস্টো রাখি দিমু। আর আমি ময়দার মাঝে অ্যাড করছিলাম ও যে শাহি জিরা ওটা, আর চাইলে কালি জিরাও অ্যাড করতা পারইন। তো 15 মিনিটর লাগি আমি অনেকটা রেস্টো রাখি দিলাম। ও, আপনারারে তো কওয়া অইছে না আজকে আমি কিতা বানাইরাম। আমি সিঙ্গারা বানাইরাম, বাট সিঙ্গারারে একটু ডিফারেন্ট করিও ডিজাইন করি আর কি। দেখা যাক, একটু ডিফারেন্ট করি বানাই। তো আপনারার লগে শেয়ার করমু। আমরা ঘরর আগর চিকেন রান্ধিছিলাম যে সকালে দেখছইন, ওটা থাকি আলু আর চিকেনরে তুলিয়া আমি একটু চামচ দিয়া ভাঙ্গিলাইছি। আর এখন অ্যাড করছি খালি ধনিয়া পাতা আর কাঁচামরিচ কাটিয়া রাখছি। আলিশা জিবরানর লাগি দুই তিনটা বানাইয়া পরে কাঁচামরিচ অ্যাড করমু। তো তার লাগি আমি এখন একটা কাঁটা চামচ দিয়া মাংস আর আলুরে জুড়ি করিয়া রাখি দিছি। ভিতরর পুরর লাগি রেডি করিয়া রাখছি। আর মাঝে মধ্যে আমি ওরকম করি, যে সময় দেখি বেশি চিকেন বা মাংস রইছে এক্সট্রা বা যে কোনো ধরনর সবজিও যদি থাকে, তাইলে আমি ওলান বানাইয়া আমরা খাই। তো অনেক সময় তো শেয়ার করি, আবার অনেক সময় শেয়ার করা হয় না, কইতে আর আজকে আপনারার লগে শেয়ার করি। তো এখন আমি দেখতা পাররা একটা রুটি বেলছি পাতলা করিয়া, সেম সিঙ্গারার মতো করিয়াউ। তো আমি পিছন সাইড, যে সাইডে পুর রাখছি, ও সাইড একটু সেফটা করি মোটা রাখছি, আর এর সামন সাইড একটু চুকা রাখছি। আর এখন আমি পুর দিয়া পরে দিও সাইড পানি দিয়া আমি জোড়া লাগাইছি, লাগাইয়া ওলান রোল শেপ, ওলাখান একটা শেপ করিয়া রাখছি। আর এখন ছুরি দিয়া সামনে দি সুজা বরাবর আমি একটু রুটিটারে কাটিয়া দিলাম, যাতে দেখতা পারবা একটা ডিজাইন ক্রিয়েট অইব। তো ওলান করিয়া আমি সবটিন সিঙ্গারাও কইতা পারি বা রোল বা ফিঙ্গার যেটাও কইন, ওটা বানাইয়া রাখছি। আর যেগুলা সাইড অয় না আর কি, লাগে না জয়েন্ট, ওই সময় আমি একটু পানি দিয়া সাইডে দি জয়েন্ট করিয়া রাখি দিছি। তো আজকে আমি আর একটা জিনিস কই আপনারারে, আমি কিন্তু কেউর লগে কোনো কিছু শিখাইরাম না, বা কেউ মনে করবা না যে কেউরে আমি কিছু শিখাইরাম। আমি যেটা কররাম, ওটা শেয়ার কররাম, যদি কেউর হেল্প হয় তাইলে তো আলহামদুলিল্লাহ, আমি অনেক বেশি খুশি। সো আমি এখন ওলান করিয়া সবটিন বানাইয়া বানাইয়া রাখি দিরাম। আর খুব বেশি করছি না, মাত্র ছয় সাতটার লাখান। আলিশা জিবরানর লাগি আনা মরিচে কয়টা করছি, আর আমরার লাগি মরিচ উরিচ দিয়া করছি। আর ঘরর যে কোনো জিনিস যদি ইলান থাকে এক্সট্রা, তাইলে না ফালাইয়া ওরকম কিছু একটা করিয়া খাওয়াটা আমি মনে করি খুব বেশি ভালা হয়। তো যাই হোক, আমরা এখন খাওয়া দাওয়া করতাম হিসাবে চুলাত একটা ফ্রাই প্যানো তেল দিয়া এখন আমি সবটিনতরে তেলর মাঝে ভাজি লাইমু। আর আসলে আমার এদিন কুড়িকটা তেমন সুন্দর অইছে না, সেই বা খাইটা একটু জানি না কিতার লাগি প্রবলেম অইছে, বাট অনেক সময় আরও বেশি সুন্দর অইতো। জানি না আজকে অত বেশি একটা সুন্দর অইছে না, বাট তারপরেও খাইতে মজা লাগছে, প্লাস দেখতেও অনেক বেশি সুন্দর লাগছে। দেখতা পারবা একটা লামাইয়ারলে কিলান অয়। আর ইবায়দি আমার চাচাও গার্ডেনো আইছলা বিকালে, তো আমরা একলগে চা নাস্তা করলাম, চা খাইলাম, এরপরে ওগুলা দিয়া নাস্তা করলাম। তাইন দেখতা পাররা নি কিলান সুন্দর করিয়া আমরারে সেটিং করিয়া দিছইন, আর সুন্দর করিয়া কি খেত করিয়া দিছইন, এক সাইডে উড়ি লাগাইয়া দিছইন, কদু জার আর অইছে গিয়া ধনিয়া পাতার বিচি লাগাইয়া দিছইন। আর এখনো এগুলা ছোটো ছোটো বীজ, তারপরেও আলহামদুলিল্লাহ ওগুনু যে আমরারে লাগাইয়া দিছইন, দেখা যাক কতটুকু অয়। অনেকর যারা ইউকেত আছইন তারা তো এখন ফুল উল দিয়া উড়ি ধরা আরম্ভ অই গেছে, বাট অনেক লাস্টেও করছি, দেখা যাক কিতা অয়। টেস্টি। টেস্টি। কিলা বানাইছি জিকা আরো? কিলা বানাইছো? ভিতরে পুরি কিতা কইছিলাম? আগে কুকিং করছো? লাঞ্চে যে আমরা খাইছিলাম, মনে আছে নি? চিকেন রান্ধিছিলাম, ওই চিকেন থেকে তুলিয়া। চিকেন আর আলু। মজা হয়েছে। জিবরান, ট্রাই দেখে আরো কিলা লাগে। কিলা লাগে? আচ্ছা, এটা অনেক সুন্দর লাগে দেখতে। সো, আমার একটু কষ্ট কম অই গেল, বিকজ আলিশা তারার লাগি রান্ধিছিলাম যেটা ওটা দিয়া, যে আগে আনা জালে রান্ধিছি, তারপরে আমরা জাস্ট কাঁচামরিচ আর ও ধনিয়া পাতা অ্যাড করছি, আর কিছু নাই। তো আমার লাগি এক্সট্রা আর কষ্ট করা লাগলো না, জাস্ট do ওটা বানাইছি। তো ওলান করিয়া আমরা বিকালে নাস্তা করলাম, চাচায়ও চাও খাইয়া গেছলাগি। পরে আমরা একটু সময় কি আড্ডা দিছিলাম। পরে বিকালে আমরার যে পার্সেল আর একটা আওয়ার কথা আছিল আলিশার, তো ওটা আইছে, আলিশার সাইকেল। তো আসলে খুব বেশি খারাপ লাগছে, ফার্স্টে জিবরানর সাইকেল লইয়া টানাটানি করছইন। তো জিবরান আলিশা দুইজনর মাঝে অনেক ঝগড়াঝাটি অইছে। সো যাই হোক, এখন আমরা পার্সেল একটা রিসিভ করছি, রিসিভ করার পরে এখন খুলরা। ইয়া। Wow! সারা বাঙ্গা। সারা বাঙ্গা। ইয়া। ইয়া। সারা বাংলা, ইয়া। ইয়াল্লা। Welcome. Welcome your cycle, welcome. Welcome, Alisha, welcome. কই যাও? কই যাও? Welcome. Wow. Wow, nice. আর জিবরানর ফেস। ওই জিবরান। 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 জিবরান আর খালি। হ্যাঁ, জিবরান আর দিছন টানো। চালা। Wow, Alisha. Okay. Thank you কও তে, আপুরে thank you কইছো নি? Thank you কও, আপুরে। Thank you. Thank you. Abu, what is this? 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 This. What is this color? Gun. What is this color? What is this? What is this? What color this one, Alisha? What is this color? Gun. Jibran, what is this color? Jibran. Jibran একেবারে বেশি এক্সাইটেড হয়ে গেছে, হ্যাঁ? হকতে তার এখান শেষ হয়ে যেত। জিবরান, ও জিবরান। Hello. Hello. জিবরানে শিওর পারবো না পেটে করে। জিবরান আবার। No. Wow. Are you excited? এখান কে দিছে? জিবরান, এখান কে দিছে? এখান কে দিছে? বাবা, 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 বাবা আনছেন। বাবা নি। সাউন্ড চেঞ্জ হলো দেখি। বাবা। আব্বা। বাবা আনছেন। এখান বাবা আনছেন, দেখছো? বাবা আনছেন। হ্যাঁ। আর মাম্মি? হ্যাঁ? মাম্মি নাই নি? নাই, spider. Mummy spider খাইছে। মাম্মির স্পাইডার খাইলিছে। এগু মাম্মি আনাইছে। এগু মাম্মি আনাইছে। দেখি জিবরান, ওয়েট। না, না, না। ওয়েট। ওয়েট, জিবরান। ওকে, ওঠো। জিবরান। ওয়াও। জিবরানে লাগাল পার না। জিবরানে লাগাল পার না। ওয়াও। তোমার পেডেল দাও, পেডেল মারো। দিলা না। তুলো। মারো পেডেল। জিবরানর লাগি একটু প্রবলেম হয়ে গেছে। আমি ভিডিওর ভয়েসগুলা কাটিছি না, খুবই কিউট লাগছে এই সময়টা, যে সময় আলিশা জিবরানে এরকম খুশি করা, এক্সাইটেড, আর তারা ওগুলা আমি একটু রেকর্ড করিয়া রাখছি। আমরা তারারে পরে কত সময় খেলাইয়া ফ্রেশ করিয়া এখন রাত্রে খাওয়া করাইয়া তারা এখন ঘুমাই গেছইন, আর আমরা এখন, আমরাও খাওয়া দাওয়া করি লাইছি। আর এখন রাইত হয়ে গেছে, আমরা ঘুমাই যাইমু। সকল ভালা থাকবা, আর যদি না আপনি নতুন আমার চ্যানেল হইয়া থাকেন, তাহলে অবশ্যই সাবস্ক্রাইব করবা, আর ভিডিওতে like, share, comments করার কথা আপনারা ভুলবা না। সকল ভালা থাকবা, সুস্থ থাকবা, আমরার লাগি দোয়া করবা। আল্লাহ হাফিজ।